బుచ్చమ్మ పిల్లాడి పుత్తడి బొమ్మ ఓణి కట్టిందమ్మా ఓకే సరే మళ్ళీ ఈ ముగ్గురే కదా
రెడ్ డ్రెస్ పాప్ ఇక్కడ మధ్యలోనే ఉన్నారు మనకి రామ్ చరణ్ జూనియర్ ఎన్టీఆర్. వస్తున్నారా అభిషేక్ గారు? వచ్చేయండి. అబ్బా సూపర్, అమ్మయ్య మొత్తానికి అనుకున్న టార్గెట్ తోటి. రమణి గారు ఇటు వచ్చేయాలి. ఇది చెప్పాలన్నమాట, మాకు నిజాలు చెప్పాలి అందరూ. ఏది ముందు ఇలా చేతులు ముందు పెట్టండి. రెడీ? అంతే, మీరు కూడా ఇలా ముందు ముందు ముందు. ఇప్పుడు చెప్ప తప్ప అంటారు, చెప్పము చెప్పరాలి. ఆడవాళ్ళందరికీ వాళ్ళ మేకప్ కిట్ల మీద ఒట్లు కాక, జెంట్స్ అందరికీ వాళ్ళ వ్యాలెట్ల మీద ఒట్లు కాక. అమ్మయ్య ఓకే అయిపోయింది. ప్రమాణ స్వీకారం చేయించేశాను. ఓకే, సో ఫస్ట్ అక్కడి నుంచి స్టార్ట్ చేస్తాను. ఇప్పుడు ఏమని పిలుస్తారు? భగవంతుడానా? చెప్పండి. యా చెప్పండి. అటు నుంచా? పర్లేదు, ఇక్కడ నుంచి వాస్తు బాగుంది. చెప్పండి. చెప్పండి, అయిపోతుంది. ఏం పిలుస్తారో అదే చెప్పండి. తొందరగా ఏం పిలుస్తారో కూడా ఆలోచిస్తున్నారు. అందుకే అబద్ధాలు చెప్పాలి, నిజాలే చెప్తానన్నారు. కొంచెం తొందరగా చెప్పేయాలి ప్లీజ్. కోపం వచ్చినప్పుడు నార్మల్గా అంటే పర్లేదు, ఏమైనా ఉంటే నా చెవిలో చెప్పండి. చెప్పేదైతే నేను మైక్లో చెప్తాను, లేకపోతే అంత ఇబ్బంది పడుతున్నారంటే కొంచెం అమ్మో పాపం పాపం మీ మేడం నవ్వినని పడేసేటట్టున్నారు. అంటే ఈ 1 month గ్యాప్లోనే ప్రేమగా ఏమని పిలుస్తూ ఉంటారు అభిషేక్ గారిని? అభి అని. ఓకే. కోపం వచ్చినప్పుడు అండి, కోపం వచ్చినప్పుడు అండి మర్యాద. ఓకే, ఒకసారి మా కోసం ప్రేమగా పిలవరా? అభి అదే ప్రేమ అంతేనా? ఇంతేనా? ఓకే సరే. నెక్స్ట్ అభిషేక్ గారు మీరేం పిలుస్తారు? రెండింటికి ప్రేమగా కోపంగా టోన్ చేంజ్ ఉంటుందా? ఏదో ఒకసారి కోపంగా పిలవండి మా కోసం. అబ్బో ఓకే, బాగానే వచ్చింది. ఓకే, ప్రేమగా మను అండి. అబ్బా ఓకే. కోపం వచ్చినప్పుడు మనోజ్. అరే బా, నిజాలు చెప్పారు. అంతే, అనుష పేరు అంటే అంతే నిజాలే వస్తాయి, డౌట్ లేదు దాంట్లో. ఓకే, సో మీరు చెప్పాలి ఇప్పుడు మనోజ్ గారు. ప్రేమగా ఉంటే అను, ప్రేమ లేకపోతే అసలు మాట్లాడరా కోపం వచ్చినప్పుడు? అదే బెస్ట్ ఆన్సర్. అది నిజంగా కూడా బెస్ట్ యాక్చువల్లీ. సైలెంట్గా ఉండడం చాలా. క్షణం
ప్రేమల్లో ఉయ్యాలు పంగా తనిలా పెరిగింది గారావంగా నడిచే శ్రీలక్ష్మి పాదము పంగ సిరులే చిందాయి వైభోగంగా పరిచి Let's go on the bullet. On the pillow, put down to it. Come on, baby, let's go on the bullet. On the pillow, put down to it. ఒకసారి వచ్చిన వాళ్ళందరికీ కూడా హాయ్ చెప్పేస్తావా? హాయ్ వెల్కమ్. ఓకే, సో లౌక్య, నువ్వు మమ్మీ కూచియా డాడీ కూచియా? డాడీ అబ్బో, సాగర్ గారు విన్నారా? సాగర్ గారు విన్నారా? విన్నారా? ఓకే, విన్నారంట. ఓకే, ఎందుకు నాన్న కూచి నువ్వు? ఎందుకంటే నన్ను కొట్టాను. ఎందుకంటే నాన్న కొట్టరా? సో లౌక్య, నీకు ఏమన్నా అంటే నేను పెద్దగా అయిన తర్వాత ఇలా అబ్బాయి నీకు ఉన్నాయా? ఓ విద్దాం అయితే ఏం అవుదాం అనుకుంటుందో లౌక్య? డాక్టర్. డాక్టరా? ఓ వావ్, నైస్. ఎందుకు? రీజన్ ఏం లేదు, ఇష్టం అంతే డాక్టర్ అవుతాం అని పెద్ద. ఓకే, 45 seconds right. మేడం
seconds, sir. Okay, 44. Okay. Start. Perfect ఉంటుంది. Okay, ready. ఇంకా ఎవరైనా లేడీస్ జాయిన్ అవ్వాలంటే అవ్వచ్చు. నెక్స్ట్ అసలు జెంట్స్కి ఒక గేమ్, చాలా ఈజీ గేమ్, అందరూ పార్టిసిపేట్ చేయాలి. వెరీ యా ఓకే. సో 40 లోపలే. ఓకే, దివ్య గారు ఫస్ట్ వచ్చారు. కంగ్రాచులేషన్స్ అండి. మీరు కూడా రండి. యా, దిస్ ఇస్ ఫర్ యు. కంగ్రాచులేషన్స్ నలుగురు. సంతోషపడుతూ శతకోటి దేవతలు పలికెను దీవెనలు, శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు. సంతోషపడుతూ శతకోటి దేవతలు పలికెను దీవెనలు, శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు. అందాల చిన్ని దేవత ఆలయమే చేసి మాయద, అమృతమే మాకు పంచగా అంతా ఆనందమే కదా. అనురాగం కంటి చూపులై, అభిమానం ఇంటి దీపమై, బ్రతుకంతా నిండు పున్నమై, ముడివేసే పూర్వ పుణ్యమే కలకాలం మన్నలకు ప్రాణమై. మమకారం పంచవే అమ్మవై. అందాల చిన్ని దేవత ఆలయమే చేసి మాయద, అమృతమే మాకు పంచగా అంతా ఆనందమే కదా. అనురాగం కంటి చూపులై, అభిమానం ఇంటి దీపమై, బ్రతుకంతా నిండు పున్నమై, ముడివేసే పూర్వ పుణ్యమే కలకాలం మన్నలకు ప్రాణమై. మమకారం పంచవే అమ్మవై. సంతోషపడుతూ శతకోటి దేవతలు పలికెను దీవెనలు, శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు. సంతోషపడుతూ శతకోటి దేవతలు పలికెను దీవెనలు, శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు. పువ్వులెన్నో పూచే నువ్వు నవ్వగానే, ఎండ వెన్నెలాయే నిన్ను చూడగానే, నీడ పడితే బీడు పండాలి, అడుగు పెడితే చిరులు పొంగాలి. కల్మషాలు లేని కోవెలంటి ఇల్లు మాది, స్వచ్ఛమైన ప్రేమే అందిరల్లే అల్లుకుంది. స్వాగమన్న మాటే మనసులోంచి తుడిచిపెట్టి, స్నేహబాటలోనే సాగుతాము జట్టు కట్టి. ఎన్న కన్న మెత్తనైన గంగ కన్న స్వచ్ఛమైన ప్రేమ బంధమంటే మాదిలే. సంతోషపడుతూ శతకోటి దేవతలు పలికెను దీవెనలు, శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు. ఓ అందాల చిన్ని దేవత ఆలయమే చేసి మాయద, అమృతమే మాకు పంచగా అంతా ఆనందమే కదా. అనురాగం కంటి చూపు
అభిమానం ఇంటి దీపమై బ్రతుకంతా నిండు పున్నమై ముడివేసే పూర్వ పుణ్యమే కలకాలం మన్నలకు ప్రాణమై మమకారం పంచమే అమ్మవై పెరిగినట్టి చెల్లి కల్పవృక్షమల్లే కరుణ చూపు తల్లి నలక పడితే కంటిలో నీకు కలత పెరుగు గుండెలో మాకు అమృతాన్ని మించే మమత మాకు తోడు ఉంది మాట మీద నిలిచే అన్న మనసు అండ ఉంది రాముడెరుగలేని ధర్మ మీద నిలిచి ఉంది కర్ణుడివ్వలేని దాన మీద దొరుకుతుంది నేల మీద ఎక్కడైనా కానరాని సాటి లేని ఐకమత్యమంటే మాదిలే సంతోషపడుతూ శతకోటి దేవతలు పలికిన దీవెనలు శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు శ్రీలక్ష్మీ దేవి రూపము శ్రీ గౌరీ దేవి తేజము కలిసి మా చెల్లి రూపమై వెలిసే మా ఇంటి దేవతై సహనంలో సీత పోలిక సుగుణంలో స్వర్ణమేనిక దొరికింది సిరుల కానుక గత జన్మల పుణ్య ఫలముగా కలకాలం మన్నలకు ప్రాణమై మమకారం పంచవే అమ్మవై సంతోషపడుతూ శతకోటి దేవతలు పలికిన దీవెనలు శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు సంతోషపడుతూ శతకోటి దేవతలు పలికిన దీవెనలు శివరామరాజులను బంధమింక వర్ధిల్లును వెయ్యేళ్ళు ఆటల పాటల నవ్వుల పుత్తడి బొమ్మరా బొమ్మరా ఆశగా చూసిన నాన్నకి పుట్టిన అమ్మరా అమ్మరా మేఘాల పల్లకి తెప్పిస్తా లోకాన్ని కొత్తగా చూపిస్తా వెన్నెలే తనపై కురిపిస్తా చల్లని హాయి నందిస్తా మేఘాల పల్లకి తెప్పిస్తా లోకాన్ని కొత్తగా చూపిస్తా వెన్నెలే తనపై కురిపిస్తా చల్లని హాయి నందిస్తా ఆటల పాటల నవ్వుల పుత్తడి బొమ్మరా బొమ్మరా ఆశగా చూసిన నాన్నకి పుట్టిన అమ్మరా అమ్మరా అడుగులే పడుతుంటే ఎదనిలా తడుతుంటే మధురమౌ భావాలే ఓ మోగేలోనా పలుకులే పైకొస్తే చిలిపిగా పిలిపిస్తే ఉలకలే పదులై వేలై పొంగే నాలోనా లాలి పాటే నేనై లాల పోసేవాణ్ణై
అమ్మరా ఆశగా చూసిన నాన్నకి పుట్టిన అమ్మరా అమ్మరా ఎగురుతూ నీ పాదం ఎదుగుతూ నీ రూపం ఎదురుగా ఉంటే అంతే ఏదో ఆనందం అడుగుతూ కాసేపు అలుగుతూ కాసేపు అనుక్షణం నీతో ఉంటే ఎంతో సంతోషం క్షణములెన్నవుతున్నా వయసు ఎంతొస్తున్నా పాపవే పాపవే నాన్ననయనానా మేఘాల పల్లకి తెప్పిస్తా లోకాన్ని కొత్తగా చూపిస్తా వెన్నెలే తనపై కురిపిస్తా చల్లని హాయినందిస్తా ఆటల పాటల నవ్వుల పుత్తడి బొమ్మరా బొమ్మరా ఆశగా చూసిన నాన్నకి పుట్టిన అమ్మరా అమ్మరా మేఘాల పల్లకి తెప్పిస్తా లోకాన్ని కొత్తగా చూపిస్తా వెన్నెలే తనపై కురిపిస్తా చల్లని హాయినందిస్తా
పలికే గోరింకా చూడవే నా వంక ఇక వినుకో నా మది కోరిక పలికే గోరింకా చూడవే నా వంక ఇక వినుకో నా మది కోరిక ఆహ నేడే రావాలి నా దీపావళి పండగ నేడే రావాలి నా దీపావళి పండగ రేపటి స్వప్నాన్ని నేనెట్టా నమ్మేది నే నాటితే రోజా నేడే పూయులే పలికే గోరింకా చూడవే నా ఇక వినుకో నా మది కోరిక పగలే